อีพ่อมีสูตรเบิ่งนกเขาใหญ่บ่ มีเด้อ มีอยู่บ่พ่อ มื้อนี้มานั่งเล่นนำผู้เฒ่าแป๊บหนึ่งอะครับ มีผู้แนวเนี่ย ค่าย คุยกันเรื่อง ค่ายอีพ่อคนเดิมนี่แหละครับ เรื่องนกเรื่องงัวเนี่ยคุยกันหน่อย เรื่องหอแห่งมาขาย แม่น เนี่ยพัฒนา หอพักนี่นะพ่อ หอพักเท่านั้นละ หอเจี๊ยบ เออ อีพ่อมีนกต่อจักโต ตัวเดียว ตัวเดียว แล้วนกผมเวลาตัวหนึ่งมาแล้วขึ้นไป ไปอีกแล้วนกตัวนั้น หายอีกแล้ว ไปอีกแล้ว หายแล้ว พ่อ อีพ่อว่านกผู้ใดมักนำให้นั่นว่าติ คันคนมักนกเขานี่คันมักให้โลด หนึ่งเขาก็สิให้เฮาสมควรอยู่ดอก เออ คันผู้บ่ให้สมควรก็บ่ให้ดอก เออ คือคันมักคือให้ คือการให้ก็บ่เล่นนกเด้ เอานอกกาย สิเสียบ่ มันหนีจากเฮาไปจนว่าจักเทื่อแล้ว มันคืนไปหาจนได้ วนไปอยู่หั่น มันสิวนมาคือเก่าว่าติพ่อ วนมาคือเก่า นี่ถามเราเพียงมายุ่นนี่ วนไปวนมา มันไปอีกแล้ว บ่ทันโดนก็มาอีก มีเวลามานั่งคุยกับผู้เฒ่าคักๆเด้พี่น้องเอ้ย